ఈరోజు పుట్టినరోజు జరుపుకుంటున్న ఆంధ్ర సమాచార్ టీవీ మలకల చెరువు రిపోర్టర్ గంగిరెడ్డిపల్లి తిరుపాలు గారు మీడియా రంగంలో అడుగులు వేసి నిస్వార్థముగా ప్రజలకు సమాచారాన్ని అందించే గొప్ప విలేకరు. ఈ ప్రత్యేక రోజున మీకు ఆనందం, ఆయురారోగ్యం, విజయాలు, సంతృప్తి, ప్రశాంతత కలగాలని మనసారా కోరుకుంటున్నాము. ఇదే దారిలో మీరు మరిన్ని ఉన్నత శిఖరాలు అధిరోహించాలని ఆకాంక్షిస్తూ 37వ వసంతంలోనికి అడుగుపెట్టిన శుభతరుణాన మీకివే మా హృదయపూర్వక జన్మదిన శుభాకాంక్షలతో ఆంధ్ర సమాచార్ టీవీ యాజమాన్యం, స్టాఫ్ రిపోర్టర్లు, నియోజకవర్గ మరియు మండలాల రిపోర్టర్లు, ఆఫీసు సిబ్బంది.